ގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން އިންނަވަނީ ތާސް ކުޅެން ކަމަށް ބާރަށު ދާއިރާގެ މެމްބަރު އިބްރާހިމް ޝުޖާއު ދެއްކެވި ވާހަކަތަކަށް ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ވަރުގަދަ ބަހުގެ ހަމަލާއެއް ދެއްވުން. ރާއްޖޭގެ ކުދި ރަށްރަށުގަ ކުރާ ދަނޑުވެރިކަން އިންޓަރނޭޝަނަލް ފެންވަރަށް ގެނެވިދާނެކަން ސާބިތުކޮށްދީ، ޝަވިޔަނި ގޮއިދޫން ތާރީހީ ކާމިޔާބީއެއް ހާސިލްކުރުން. ޓޫރިސްޓުންނަށް ހިދުމަތްދޭ ތަންތަނުގެ ވަށައިގެންވާ ފަޅުތަކާ ފިނޮޅުތައް އަދި ރަށްތައް ހިމަނައިގެން އެ ރިސޯޓެއްގެ ސަރަހައްދު 50 ހެކްޓަރަށް އިތުރުކުރެވޭ ގޮތަށް ޓޫރިޒަމް މިނިސްޓްރީން ގަވާއިދަށް ބޮޑު ބަދަލެއް ގެނައުން. މީގެ އިތުރުން ސަރުކާރުން ހިންގާ އަރުތަ ޕްރޮގްރާމް އިތުރަށް ހަރުދަނާކޮށް، އެ ސްކޮލަރޝިޕްގެ ދަށުން ތަމްރީނު ހަދާ އެތްލީޓުންގެ ކިޔެވުމުގެ ހަރަދު ހަމަޖައްސާދޭން ސްޕޯޓްސް މިނިސްޓްރީން ނިންމި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.